ఒంటరితనం ఒక శాపం, ఆకలి ఒక తీరని వేదన, వయసు భారంతో కుంగిపోతున్న ఒక నిస్సహాయుడి కన్నీటి గాథ ఇది. కేరళంలోని మలప్పురం జిల్లా ప్రకృతి ఒడిలో పురివిప్పుకున్న అటవీ ప్రాంతం. గత 7 ఏళ్లుగా లోకంతో సంబంధం లేకుండా ఇక్కడే కాలం వెళ్లదీస్తున్న ఆ వృద్ధుడి జీవితం ఇప్పుడు అగమ్యగోచరంగా మారింది. కనీసం గుక్కెడు గంజి వండుకునే శక్తి కూడా లేక దొరికితే తిండి, లేదంటే పస్తులు అన్నట్లుగా ఆయన జీవితం సాగుతోంది. సమాజం తనను మర్చిపోయిందని, తనకంటూ ఎవరూ లేరన్న దిగులు ఆయన్ను శారీరక శ్రమ కంటే ఎక్కువగా కృంగదీస్తోంది. ప్రభుత్వం ఇచ్చే అరకొర పెన్షన్, దయార్థ హృదయాలు ఇచ్చే చిల్లర డబ్బులే ఆయన ప్రాణాలను నిలుపుతున్నాయి. నిన్నటి వరకు రెక్కల కష్టంతో బతికిన ఆ చేతులు ఇప్పుడు ఆకలితో వణుకుతూ ఆపన్న హస్తం కోసం ఎదురు చూస్తున్నాయి. ఒంటరిగా జీవిస్తున్న ఆయన రాత్రిళ్ళు భయంగా గడపాల్సిన పరిస్థితులు. రాత్రి 8 గంటలైతే చాలు గజరాజుల సంచారం మొదలవుతోంది. కిటికీ బయట ఏనుగుల గీంకారాలు వినబడుతున్నా, అవి కాలువ దగ్గర నీళ్లు తాగి వెళ్తున్నా వాటి వల్ల కలిగే భయం కంటే కడుపుకోతే ఆయనకు ఎక్కువగా కనిపిస్తోంది. ఏనుగులు కూడా తనకు హాని చేయవు, కానీ ఆ ఆకలి మాత్రం చంపేస్తోందని ఆయన చెబుతున్న మాటలు వింటుంటే ఎవరికైనా కళ్ళు చెమర్చక మానవు. వంట చేసే ఓపిక లేక, తోడుండే మనుషులు లేక నరకయాతన అనుభవిస్తున్న ఈ వృద్ధ ప్రాణం ఇప్పుడు ఒక సురక్షితమైన ఆశ్రయం కోసం పరితపిస్తోంది. మిగిలిన కొద్దిపాటి జీవితాన్నైనా ప్రశాంతంగా 2 పూటలా తిండి దొరికే చోట గడపాలని ఆయన కోరుకుంటున్నారు. అధికారులైనా, స్వచ్ఛంద సంస్థలైనా മാനവത്വంతో స్పందించి ఈ దీనగాథకు ఒక గౌరవప్రదమైన ముగింపునివ్వాలని కోరుకుందాం. ഞാൻ 7 വർഷമായി ഇപ്പോൾ ഇവിടെ താമസം തുടങ്ങിയിട്ട്. പിന്നെ വേറെ ഇപ്പം എങ്ങോട്ടൊന്നും പോകാനോ ഒരു ജോലി ചെയ്യാനോ ഒന്നും എന്നെ കൊണ്ട് സാധിക്കുന്നതല്ല. ഇങ്ങനെ പലരും എന്തെങ്കിലുമൊക്കെ തന്ന് പിന്നെ എൻ്റെ പെൻഷൻ കൊണ്ടും ആണ് ഇപ്പോൾ ജീവിക്കുന്നത്. അങ്ങനെയൊക്കെ ഒത്തുപോകണം. ഇങ്ങനെ പട്ടിണിയില്ലായ്മയും കൊണ്ടും അങ്ങനെയോടും പോകുന്നുണ്ട്. ആനയൊക്കെ ഇറങ്ങുന്നുണ്ടോ രാത്രി? ആന ഉണ്ട്. ആന ഇവിടെ വൈകുന്നേരം ഒരു 8 മണിയായ പുള്ളിക്കാരൻ ഇറങ്ങും. ഉപദ്രവമൊന്നുമില്ല. അവരങ്ങനെ നിന്ന് തോട്ടിലിറങ്ങി വെള്ളവും കുടിച്ച് അങ്ങനെ ഇങ്ങോട്ട് പോവുകയും ചെയ്യും. അങ്ങനെയാണ്, ഉപദ്രവമൊന്നുമില്ല. അത് മിക്കവാറും ദിവസങ്ങളിൽ വരാറുണ്ട്. പാചകമൊക്കെ സ്വന്തമാണോ? അതെ, സ്വന്തമാണ്. എന്തൊക്കെയാണ് നമ്മൾ മെയിൻ ഉണ്ടാക്കണത്? മെയിനായിട്ട് എന്താണ്, ഇത്തിരി കഞ്ഞിയോ അതല്ലെങ്കിൽ അതിലേക്ക് കറി, മിക്കവാറും എന്തെങ്കിലും ഇത്തിരി ഉണക്കലൊക്കെ മേടിച്ച് അത് വറക്കും. എളുപ്പപ്പണി അതല്ലേ, അല്ലാതെ കറിക്കൊന്നും ഇപ്പോൾ മെനക്കെട്ട് നിൽക്കാറില്ല. വയ്യ തന്നെ, അതാണ് അതിൻ്റെ മിക്കവാറും. ഇപ്പം നമ്മളെ ഒരു സുരക്ഷിത സ്ഥലത്തേക്കൊക്കെ ഇപ്പോൾ ഈ മണിയേട്ടനെ പോലുള്ളവരൊക്കെ ഇടപെട്ട് മാറ്റിക്കഴിഞ്ഞാൽ നമ്മൾ പോകുമോ? എന്താ ശരി? ഞാൻ തീർച്ചയായിട്ടും പോകും. എന്തിനാ വെറുതെ അവിടെ പോയിട്ട് സുഖമായിട്ട് ജീവിക്കാമല്ലോ.